동굴 속으로 더 깊이 들어가자 통로가 좁아지기 시작했고 양쪽에 들쭉날쭉한 바위가 닫혀있는 것처럼 보였습니다. 앞으로 나아가는 모든 발걸음은 임박한 파멸과의 전투처럼 느껴졌습니다. 가슴이 두근거리고 숨이 가빠지며 탈출구를 찾으려는 필사적인 욕망에 이끌려 주인공은 앞으로 나아갔습니다. 동굴의 벽은 마치 그들을 영원히 가두기 위해 의도적으로 음모를 꾸미는 것처럼 그들의 노력을 비웃는 것 같았습니다. 좁은 통로에 메아리치는 그들의 거친 숨소리만이 섬뜩한 정적을 깨뜨렸습니다.